วัสดีค่ะพี่น้อง บรรยากาศนะคะ มาเบิ่งว่าแม่ครัวสิเฮ็ดอิหยังมื้อนี้ เฮ็ดกับข้าวเย็นนะคะเนาะ ค่ะ กับข้าวเย็นแม่ครัวบ้านนอกมื้อนี้สิแกงไตปลาค่ะพี่น้อง ก็สิมีแกงไตปลา แล้วก็สิมีทอดหมูเนาะค่ะ แล้วก็สิผัดวุ้นเส้นเนาะค่ะพี่น้องเนาะ กับข้าวเย็นนี่เนาะค่ะเนาะ ค่ะ ค่ะ เครื่องสิแกงก็มี แกงไตปลาก็มีจั่งซี้เด้อค่ะพี่น้อง ไตปลาแห้งเนาะพี่น้อง เนาะค่ะ นี่แม่ครัวบ้านนอก ตะกี้แม่ครัวบ้านนอกสิใส่เป็นแบบเป็นขวด เป็นน้ำๆ เนาะค่ะ มันไม่มีแห้งๆ ค่ะ สิลองเบิ่งค่ะ แล้วก็สิมีน้ำพริกเนาะค่ะพี่น้อง แล้วก็มีถั่ว มีหน่อไม้ มีปลาทู ปลาทูแม่ครัวบ้านนอกย่างแล้ว แล้วก็สิมีบักเขือเนาะค่ะ มาค่ะ ลงมือเฮ็ดกันเลย ก่อนอื่นแม่ครัวบ้านนอกก็สิเอาอันนี้มาต้มก่อนนะคะ ไตปลา ลองเบิ่งเด้อค่ะพี่น้อง แม่ครัวบ้านนอกก็ยังบ่ทัน อันนี้ยังบ่ทันเคยนะคะพี่น้อง ยังบ่ทันเคยเฮ็ด โอ้ย มันบ่คือขวดนะคะพี่น้องเนาะ ครัวบ้านนอกก็ต้ม นี่คือ อะไร กะพุงปลานี่แหละค่ะพี่น้อง แต่เพียงแต่เขาบ่ใส่ขวดเนาะ ครัวบ้านนอกก็สิใส่ไปเบิดนี่แหละค่ะพี่น้อง อุ้ย มันสิเค็มอยู่บ่เนาะพี่น้อง แล้วมันหลายโพดบ่เนาะ ครัวบ้านนอกสิให้เบิ่งค่ะพี่น้อง นี่ค่ะ มันเป็นก้อนจั่งซี้พี่น้อง เนาะ แม่ครัวบ้านนอกสิเอามือแตะเบิ่งว่ามันเค็มส่ำใดค่ะพี่น้อง เค็มขนาดพี่น้อง เอาเครื่องเดียวก็พอ เค็มขนาดเลย เค็มไม่มีที่ติ เนาะค่ะพี่น้อง เดี๋ยวมาเบิ่งแม่ครัวบ้านนอกใส่หม้อนี่นะคะ นี่ เดี๋ยวแม่ครัวบ้านนอกสิกรองเนาะค่ะพี่น้อง สิกรองเนาะ เข้มๆ พี่น้อง มันก็เอาเนี่ย มีพวกอันก้างนั่นด้วยค่ะ ใส่ ครัวบ้านนอกก็สิเอาเครื่อง น้ำพริกใส่ลงไปเลยค่ะพี่น้อง นะคะ หอมคือกันนะพี่น้อง หอม หอม หอมอีหลีเลย คือสิเผ็ดอยู่ดอกค่ะพี่น้อง เบิ่งทรงเนาะ เผ็ดแน่ๆ มันเผ็ดจั่งแซ่บ บ่เผ็ดมันบ่แซ่บ เดี๋ยวยกกันอีกจักหน่อยค่ะพี่น้อง ค่ะพี่น้อง แม่ครัวบ้านนอกก็สิเอาเครื่องลงเนาะค่ะ เอาปลาทูลงนะพี่น้อง ปลาทูลง เอาหน่อไม้ หน่อไม้นี่แม่ครัวบ้านนอกต้มซะก่อนเด้อค่ะพี่น้อง อุ้ย ต้มให้มันหายส้มหายขมนะคะ หน่อไม้ที่เขาเอามาค่ะพี่น้อง นะคะ ค่ะ ค่ะพี่น้อง แม่ครัวบ้านนอกก็ใส่ใบมะกรูดกับตะไคร้เนาะค่ะ ใส่ลงไปเลย ใส่ลงไป ใส่บักถั่วลงไปเลยค่ะพี่น้อง ใส่มะเขือค่ะ ใส่ลงไปเลย แกงใส่บาตรนำค่ะพี่น้อง ค่ะ พริกแกงอะ พริกแกงแม่ครัวบ้านนอก ตำเองเด้อค่ะมื้อนี้ แม่ครัวบ้านนอกใส่พริกแห้งเนาะค่ะ เครื่องแกงเนาะ แม่ครัวบ่ได้ให้เบิ่งเนาะค่ะ แม่ครัวบ้านนอกอะ สิมีตะไคร้ แล้วก็พริกแห้ง พริกไทย แล้วก็อิหยังอีกล่ะ กระเทียม หัวหอมแดงนะคะ แม่ครัวบ้านนอกใส่ นี่นะคะ พี่น้อง แม่ครัวบ้านนอกสิไปซื้อกับข้าว แล้วกับข้าวมา เดี๋ยวขอตัวไปก่อนเนาะค่ะ เนาะค่ะ ใกล้สิเดือดแล้วเนาะค่ะพี่น้อง กลับมาจากซื้อกับข้าวเรียบร้อยค่ะพี่น้อง ค่ะ มาต่อเนาะค่ะพี่น้อง ค่ะ แล้วก็พี่น้อง มาเบิ่งแม่ครัวบ้านนอกสิเฮ็ดเต้าหู้ เต้าหู้น้ำแดงเนาะค่ะ เต้าหู้ทรงเครื่องล่ะพี่น้อง เต้าหู้อ่อนเนาะค่ะเนาะ นี่ค่ะ นี่ค่ะพี่น้อง เอาอันนี้ใส่เนาะค่ะ เอาแป้งใส่เนาะ เอามันเจียกๆ เจียกๆ จักหน่อยเนาะค่ะพี่น้อง เจียกๆ แม่ครัวบ้านนอกจะเอาไปทอดค่ะ บ่ค่ะพี่น้อง ใกล้ๆ นะคะพี่น้องเนาะ ทอด มันเหลืองซะก่อนนะคะพี่น้อง อันนี้ก็สุกแล้วนะคะพี่น้องเนาะ ปิดแก๊สเลยค่ะ แกงไตปลา นี่ว่าได้ค่ะพี่น้อง เดี๋ยวมันสิซิมเบิ่ง อร่อยมากๆ นี่ค่ะ เอาค่ะ ปิดแก๊สเลยค่ะพี่น้อง ไปทอดต่อค่ะพี่น้อง ว้าย เฮ็ดมันแห้งบ่ได้เด้อค่ะพี่น้อง มันเป็นอีหยังที่แบบ โอ้ย อ่อนนุ่มนิ่มไปเบิด ค่ะ อ๋อเนาะค่ะพี่น้อง หิวก็ขาดปึ๊ดไปเนาะค่ะเนาะ ค่ะ สุกแล้วค่ะพี่น้อง ก็มาตักขึ้นนะคะ ส่วนแม่นอกก็สิเฮ็ดน้ำมันนะคะ ค่ะ ทอดเรียบร้อยแล้วค่ะ แม่ครัวบ้านนอกสิเฮ็ดน้ำมันค่ะพี่น้อง บัดนี้ ค่ะ เฮ็ดหมูลาบมันเนาะค่ะพี่น้อง เดี๋ยวหอมๆ ก่อนนะคะพี่น้อง หมูสับลงนะคะ ซอสปรุงรสสิเบิดแล้วนะคะพี่น้อง น้ำตาลเนาะค่ะ ใส่จักหน่อยนะคะ น้ำใส่จักหน่อยนะคะพี่น้องเนาะ น้ำใส่จักหน่อย ปลาจักเล็กน้อย พริกไทยจักหน่อยนะคะ ใส่มือเอาเลยนะคะพี่น้อง แม่ครัวบ้านนอก สมกับบ้านนอกอีหลีเนาะค่ะพี่น้อง นะ ค่ะพี่น้อง ได้แล้วก็เอาต้นหอมใส่เนาะค่ะ หมู เต้าหู้ทรงเครื่อง แล้วก็ใบกุยช่ายค่ะพี่น้อง ใส่ลงไป ใส่ผักหลายๆ บ่ผิด บ่แปลกนะคะพี่น้อง กินผักเนาะ สีสันก็สิออกประมาณนี้นะ เดี๋ยวแม่ครัวบ้านนอกเติมสีสันจักหน่อยเนาะค่ะพี่น้อง ซีอิ๊ว มันออกน้ำสีแดงๆ จักหน่อยนะคะ อร่อยค่ะพี่น้อง ปิดแก๊สเลยค่ะ เดี๋ยวแม่ครัวบ้านนอกสิเอามาราดตัวนี้นะคะ เห็นบ่ค่ะพี่น้อง เรียบร้อยแล้วค่ะ เอาราดเต้าหู้เนาะค่ะพี่น้อง นี่ค่ะ เต้าหู้ เต้าหู้อยู่ทางใต้เนาะค่ะพี่น้องเนาะ เอ้ค่ะพี่น้อง เดี๋ยวขึ้นโต๊ะเบิ่งใหม่เนาะค่ะเนาะ ค่ะ ขึ้นโต๊ะก็สิประมาณนี้เนาะค่ะพี่น้องเนาะ นี่แหละค่ะ มื้อนี้กินง่ายๆ อีกแล้ว บ่กินยากค่ะพี่น้อง เนาะ ก็สิมีแกงไตปลา แล้วก็สิมีเต้าหู้ทรงเครื่อง แล้วก็สิมีหมูสันในทอดเนาะ อบเอาเนาะค่ะพี่น้อง บ่ทอดแล้ว อบเอาดีขนาด บ่ต้องมานั่งเฝ้ามัน เฮากะเอาเลยเนาะค่ะพี่น้อง ง่ายๆ เนาะค่ะ อันนั้นก็กับข้าวเก่าเนาะค่ะ แต่ว่าต้องขึ้นโต๊ะให้กินให้มันเบิดเนาะค่ะพี่น้องเนาะ ค่ะ พี่น้อง ขอขอบคุณหลายๆ ค่ะ ที่เข้ามาติดตาม เข้ามารับชมเนาะค่ะ มาให้กำลังแรงใจเนาะค่ะพี่น้องเนาะ ค่ะพี่น้อง ไปละค่ะพี่น้อง ขอขอบคุณหลายๆ ค่ะ ที่เข้ามาติดตามเนาะค่ะ เข้ามาเบิ่งเนาะค่ะ อย่าลืมกดไลค์ กดแชร์ กดติดตามให้แม่ครัวบ้านนอกแหน่เด้อค่ะ ไปละค่ะ สวัสดีค่ะ คลิปหน้าพ้อกันใหม่